డాక్టర్ గారు ఈ రోజు మన ప్రేక్షకులందరి కోసం మీరు ఏ హెల్త్ టిప్ చెప్పబోతున్నారండి? మనలో పిల్లలకు కానీ పెద్దలకు కానీ దగ్గు, జలుబు, కఫము ఇలాంటి సమస్యలు ఉండి వాటి వల్ల ఇబ్బంది పడుతున్నప్పుడు వాటి నుండి ఉపశమనం పొందటానికి ప్రకృతి ప్రసాదించిన కొన్ని ఔషధాలను ఇట్లా న్యాచురల్గా ఉపయోగించుకుంటే ఇలాంటి సమస్యలకి ఇమ్యూనిటీ పెరుగుతుంది, ఈ సమస్యలకి త్వరగా ఉపశమనం లభిస్తుంది అన్నమాట. మరి ఇలాంటప్పుడు అల్లం బాగా ఉపయోగపడుతుంది. కానీ దగ్గొచ్చి కొంచెం మరీ ఇబ్బంది పడేటప్పుడు కొంతమంది అల్లం మొక్క తీసుకుని దాన్ని కొంచెం వేడి చేసి కాల్చి ఆ మొక్క బొగ్గన పెట్టుకుని చప్పరిస్తూ ఉంటారు. అందుకని దగ్గు తగ్గాలంటే ఇలాంటిది బొగ్గన పెట్టుకున్నట్టు ఉంటే అందులో ఉండే జింజిరాల్ అనే కెమికల్ ప్రధానంగా ఉంటుంది. జింజిరాల్స్ అంటారు అల్లంలో ఉండేవాడు. అవి బాగా యాంటీ ఆక్సిడెంట్ ప్రాపర్టీస్ ఉండి ఇన్ఫ్లమేషన్ త్వరగా తగ్గిస్తాయి అన్నమాట. దగ్గు కూడా త్వరగా తగ్గడానికి మంచి ఉపశమనం కలిగిస్తుంది. ఇక అల్లాన్ని బాగా మిక్సీ వేసేసి గుడ్డలో వేసేసి పిప్పి తీసేసి, లేకపోతే ఒక చిన్న కాఫీ వాటర్ పోసుకుని జల్లేసి నొక్కేస్తే పిప్పి ఆగిపోతుంది, అడుక్కి అల్లం రసం వస్తుంది. ఈ అల్లం రసం అంతా తీసుకుని కొద్దిగా వేడి చేసి ఇందులో 2 స్పూన్లు తేనె వేయాలి, లేదా 3 స్పూన్లు ఆ ఘాటు తగ్గటానికి. ఈ తేనె అల్లం రసం కలుపుకొని ఇది నాకుతుంటే చాలా బాగుంటుంది, భలే టేస్ట్ ఉంటుంది అనమాట. ఒక మంచి జలుబు, దగ్గు, మరి శ్లేష్మాలు తగ్గించడానికి చాలా బాగా ఉపయోగపడుతుంది అనమాట. ఈ 2 రకాలుగా మనం అల్లాన్ని ఉపయోగించుకోవటంలో మంచి ఫలితాన్ని పొందగలుగుతాం అనమాట. ఇక దీనితో పాటు మరి ఎప్పుడన్నా ముక్కు గాలాడక అనీజీగా ఉండి ఇరిటేషన్గా ఉందనుకోండి, అల్లం కట్ చేసి దాన్ని గిల్లి ముక్కు దగ్గర పెట్టుకుని వాసన చూస్తూ ఉంటే కూడా అందులో ఉండే ఫ్లేవనాయిడ్స్ చక్కటి రిలీఫ్ని ఇస్తాయి. అల్లం వాసన చూస్తే ఉంటే అక్కడ ఘాటుకి చాలా ఫ్రీ అనిపిస్తుంది. అందుకని అట్లా కూడా అల్లాన్ని ఈ కోణంలో ఉపయోగించుకోవచ్చు. దీని కొరకు మీరు వాడితే ఇక డైజెషన్ స్టిమ్యులేట్ అవుతుంది, మంచి ఆకలి పుడుతుంది, అరుగుదల పెరుగుతుంది. ఇలాంటివన్నీ కూడా సందర్భం వచ్చినప్పుడు మనం ఉపయోగించుకుంటుంటే బాగుంటుందని మీ దృష్టికి తీసుకొస్తున్నాం. మరి అవకాశం ఉన్నప్పుడు ప్రయత్నించండి.